오늘의 가스라이팅. 무더운 여름 실외 주차된 차에 탑승했다가 큰일 날 뻔했던 경험들 다 있으시죠? 밖은 덥고 그렇다고 차에 타기도 무섭고 진퇴양난의 상황을 해결할 방법이 있습니다. 보통 실내 온도를 낮추기 위해 조수석을 열고 운전석 문을 열었다 닫았다를 반복하거나 차에 타자마자 에어컨을 풀파워로 돌리시는 분들이 많을 텐데요. 이것보다 더 좋은 방법은 운전석 창문과 조수석 뒤쪽 창문을 대각선으로 열고 운행하면 더운 공기를 더 빠르게 순환시킬 수 있습니다. 하지만 이 방법은 여러분들의 머리를 보호하진 못하겠죠. 그럴 땐 운전석 창문과 조수석 뒤쪽 창문을 5cm 정도만 열면 내 머리도 보호하고 비싼 기름도 아끼면서 여름철에도 시원하게 운전하실 수 있을 겁니다. 방구석에서 듣는 자동차 지식 가스라이팅.